안녕하세요. 나이 들어도 쌩쌩입니다. 자, 여러분, 가을입니다. 혹시 가을 부는 인삼보다 좋다는 옛말 들어보셨나요? 찬 바람이 불기 시작하는 10월, 땅속 깊은 곳에서 보약을 품고 있는 채소, 바로 무 이야기입니다. 10월 무가 왜 이렇게 특별한지 그 이유부터 빠르게 알아볼까요? 강수량이 많았던 여름 무와 달리 10월의 무는 일교차가 커지면서 뿌리의 영양분과 단맛을 집중적으로 농축합니다. 조직이 치밀해져 식감은 아삭해지고 맛은 시원하면서도 달큰해지는 황금 시기인 거죠. 그래서 10월의 무는 맛도 영양도 최고입니다. 오늘은 이 보약 같은 10월의 무를 여러분의 식탁에 꼭 올려야 하는 3가지 이유를 지금부터 아주 쌩쌩하게 핵심만 쏙쏙 뽑아 알려드립니다. 첫 번째 이유, 천연 소화제, 위장 건강을 지켜줍니다. 나이가 들수록 소화 기능이 약해지기 쉬운데요. 각종 음식으로 혹사당한 위장에게 무는 최고의 소화 특효약입니다. 무에는 다이아스테이스와 아밀라아제 같은 강력한 소화 효소가 풍부해요. 이 효소들은 밥, 떡 같은 탄수화물의 분해를 돕고 위장 기능을 원활하게 합니다. 쌩쌩 팁, 이 소화 효소는 열에 약해요. 반드시 생으로 얇게 채 썰거나 갈아서 드셔야 효과를 극대화할 수 있습니다. 두 번째 이유, 환절기에 약해진 기관지 보호막을 튼튼하게. 아침 저녁으로 일교차가 커지면 잦은 기침과 가래로 고생하기 쉽죠. 무는 예로부터 목과 기관지를 다스리는 천연 약재로 쓰였습니다. 무의 알싸한 매운맛 성분, 바로 시니그린 덕분입니다. 이 시니그린은 기관지, 점막 기능을 강화하고 가래를 묽게 만들어 기침과 목 통증을 완화하는 데 아주 탁월합니다. 감기 기운이 느껴질 때 꿀에 재운 무즙을 따뜻하게 드셔보세요. 든든한 기관지 방패가 되어줄 것입니다. 세 번째 이유, 쌩쌩 면역력과 노화 방지입니다. 10월의 무는 영양도 최고치인데요. 특히 비타민C가 풍부하여 면역력을 높이고 각종 질병을 예방합니다. 이 비타민C와 항산화 성분들은 우리 몸의 노화를 늦추는 데 필수죠. 쌩쌩 팁 하나 더. 무 껍질에는 뿌리 속보다 훨씬 많은 비타민C가 들어있으니 요리할 때 껍질째 깨끗이 씻어 드시는 것을 강력히 추천합니다. 맛도 영양도 최고인 10월의 가을 무, 소화, 기관지, 그리고 면역력까지 우리의 나이 들어도 쌩쌩한 삶을 지켜줄 귀한 선물입니다. 가을 무 인삼 꼭 기억하시고요. 10월 가을 무가 더 궁금하시다면 아래 화살표를 클릭해 영상 설명란을 확인해주세요. 다음에도 더 유익하고 쌩쌩한 건강 정보로 찾아뵙겠습니다. 구독과 좋아요, 알림 설정 잊지 마세요.